దుర్గా భవాని మాతాకు. స్వాములకు భవాని నాకు విజ్ఞప్తి, మనం ఎంత మనస్ఫూర్తి దండం పెట్టే ఫలితం లేదు. ముందు మీ తల్లిదండ్రులు గౌరవించి తల్లిదండ్రులకు నమస్కరించండి. 2 దైవరజాకుత, గురువు లేని విద్య గుడ్డి విద్య. గురువు శత్రువు అవ్వచ్చు, కోపిష్టోడు అవ్వచ్చు, మనలో క్రమరీతిలో దారి తిప్పవలసిన బాధ్యత గురువుకే ఉంది. గురువు కోపపడ్డాన్ని కోపపడకంటరా, ఆయన అడుగు జాడలను అడగమని. ఆ పూర్ణ పుష్కరంగం బయ్యప్ప కరుణాకరక్షతో సహా శ్రీ మా తండ్రి పరమేశ్వర అనుగ్రహంతో, మా తల్లి ఆదిశక్తి పరమేశ్వర అనుగ్రహంతో, ఆ కాలి కరాలి పింగళ వేదమాతంగిలతో అవి రాజ్యంతో చల్లగా ఉండాలని, పిల్లలు కావాలి, సంతానాన్ని ఇవ్వాలి, కళ్యాణ్ ఇచ్చి భోగభాగ్యంతో సిరిసంపదలతో భోగభాగ్యంతో అందరూ చెలుతూ కాలని, మీ తల్లిదండ్రుల రాజ్యం మీ కడకాలం ఉండాలని మనం సాక్షిగా పెడుకుంటాం. స్వామి